దగ్గుమందు తాగి చిన్నారులు మృతి చెందడం దేశవ్యాప్తంగా చర్చనీయాంశంగా మారింది. పసివాళ్ల మరణ మృదంగానికి కారణమైన కంపెనీ యజమాని మధ్యప్రదేశ్ పోలీసులు అరెస్ట్ చేశారు. అటు నాగ్పూర్ ఆసుపత్రిలో చికిత్స పొందుతున్న చిన్నారులను సీఎం మోహన్ యాదవ్ పరామర్శించారు. దేశవ్యాప్తంగా దుమారం రేపుతున్న కోల్డ్ డ్రింక్ దగ్గు వివాదంలో కీలక పరిణామం చోటు చేసుకుంది. ఆ మందును తయారు చేస్తున్న శ్రీసన్ కంపెనీ యజమాని రంగనాథన్ ను మధ్యప్రదేశ్ పోలీసులు అరెస్టు చేశారు. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ డ్రింక్ సిరప్ వాడిన 21 మంది చిన్నారులు మృతి చెందినట్లు ఆరోపణలు వెల్లువెత్తాయి. ఈ క్రమంలోనే చెన్నైలో రంగనాథన్ ను 7 సభ్యుల బృందం అరెస్టు చేశారు. కాంచీపురంలోని శ్రీసన్ ఫార్మా తయారీ యూనిట్ లో తమిళనాడుకు చెందిన ఫుడ్ సేఫ్టీ డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ అధికారులు కాఫ్ సిరప్ నమూనాలను పరీక్షించారు. కోల్డ్ డ్రింక్ సిరప్ లో 48.6% విషపూరితమైన డైథిలీన్ గ్లైకాల్ ను గుర్తించారు. దీంతో తమిళనాడు ప్రభుత్వం దగ్గుమందు అమ్మకాలను నిషేధించింది. డైథిలీన్ గ్లైకాల్ మానవ శరీరంలో విషంగా పనిచేస్తుందని తేలింది. విషపూరితమైన దగ్గుమందు కేంద్ర నాడీ వ్యవస్థను దెబ్బతీయడంతో పాటు గుండె, మూత్రపిండాల పనితీరుపై ప్రభావం చూపుతుందన్నారు. కిడ్నీ ఫెయిల్యూర్స్ కు కారణమవుతుందనే ఆరోపణలు వినిపిస్తున్నాయి. చింద్వారా జిల్లాలో కోల్డ్ డ్రింక్ తీసుకుని నాగ్పూర్ ఆసుపత్రిలో చికిత్స పొందుతున్న వారిని మధ్యప్రదేశ్ సీఎం మోహన్ యాదవ్ పరామర్శించారు. దగ్గుమందు కల్తీ వ్యవహారంపై అధికారులు విచారణ చేస్తున్నారని, నిందితులను ఇప్పటికే అరెస్టు చేశామన్నారు. ఘటన వెనుక ఎవరున్నా వారిని వదిలిపెట్టేది లేదన్నారు. ఇప్పటికే మధ్యప్రదేశ్ లో దగ్గుమందు సిరప్లపై నిషేధం విధించామన్నారు. अपराधी है, जैसे दवा निर्माता अपराधी है, हमारी पुलिस उसको तमिलनाडु भी गई है, वहाँ से भी पकड़ा है और हम जो भी जहाँ भी होगा जो गलती करेगा हमारी पुलिस उसको छोड़ने वाली नहीं है, सरकार छोड़ने वाली है। हमने निर्देश दिए हर हालत में कठोर कार्रवाई करें. దగ్గుమందు కల్తీ వల్ల మరణాల సంఖ్య పెరుగుతున్న నేపథ్యంలో కేంద్ర ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. దేశవ్యాప్తంగా దగ్గుమందు తయారు చేస్తున్న కంపెనీల్లో ఆడిట్ నిర్వహించాలని సెంట్రల్ డ్రగ్స్ స్టాండర్డ్స్ కంట్రోల్ ఆర్గనైజేషన్ ఆధ్వర్యంలో తనిఖీలు చేయనున్నట్లు సమాచారం. ఈ సందర్భంగా అన్ని రాష్ట్రాల అధికారులకు సిడిఎస్సిఓ కీలక ఆదేశాలు ఇచ్చినట్లు సమాచారం. కోల్డ్ డ్రింక్ సిరప్ లో డైథిలిన్ గ్లైకాల్ ఎలా కలిసిందనే దానిపై పూర్తి స్థాయిలో విచారణకు అధికారులు సమాయత్తమయ్యారు. దగ్గుమందు తాగిన చిన్నారుల మృతిపై సీబీఐ విచారణ కోరుతూ సుప్రీంకోర్టులో ప్రజా ప్రయోజన వ్యాజ్యం దాఖలైంది. పిటిషన్ను విచారించేందుకు ధర్మాసనం అంగీకరించింది. పిల్పై తక్షణమే విచారణ జరపాల్సిందిగా పిటిషనర్ కోరగా ఈ క్రమంలో ప్రధాన న్యాయమూర్తి జస్టిస్ బిఆర్ గవై ధర్మాసనం న్యాయవాది అభ్యర్థనలను పరిగణలోకి తీసుకుంది. దీనిపై శుక్రవారం విచారణ జరిపేందుకు అంగీకరించింది.